బయట ఫుల్ వర్షం పడుతుంది. హైదరాబాద్లో వాతావరణం చాలా చల్లగా ఉంది. ఇప్పుడే బయటికి వెళ్తున్నాను తిందామని చెప్పి స్నాక్స్ బజ్జీలు కానీ బొండ కానీ చూడండి. రోడ్ల నిండా వాటర్ ఫుల్ వర్షం పడింది ఇప్పుడు దాకా. అబ్బా చల్లగా ఉంది వాతావరణం. ఈ టైంలో కానీ బజ్జీలు ఉన్నా బోండాలు ఉన్నా ఏమైనా పకోడీ ఉంటే వేడివేడిగా తినడానికి సూపర్ ఉంటుంది. అది వాడికి ఇంట్లో ఉంటే అమ్మ చేత పకోడీలు, మా అక్క చేత బజ్జీలు చేసుకొని తింటా ఉండేవాడిని. ఈయన అమ్మ ఈ దగ్గరలో ఏమైనా బండి ఉంటే బాగుండబ్బా, మసాలా బండి కానీ ఏమైనా బజ్జీల బండి కానీ ఉంటే బాగుండు. పోతున్నా ముందుకెళ్తున్నా, చూద్దాం ఏమైనా ఉంటుందేమో మన కోసం. ఇదిగో ఇక్కడ ఉంది చూడండి బజ్జీల బండి. వావ్, మిర్చి బజ్జీలు. ఈ చల్లటి వాతావరణంలో వేడివేడి మిర్చి బజ్జీ తింటే మామూలుగా ఉండదు. ఇంకా మిర్చి బజ్జీలో అమ్మ ఉల్లిపాయలు వేసుకుంటే దీని అమ్మ కిక్కే వేరప్ప. చూడు ఎంత బాగుంటుంది, చల్లగా ఉంది వాతావరణం, వేడి వేడి కాలిపోతున్నాయి బజ్జీలు. ఆ టేస్ట్ చూడండి. నేను ఇప్పుడు తింటున్నాను వేడి వాతావరణంలో చల్లటి బజ్జీలు కాదు, చల్లటి వాతావరణంలో వేడి బజ్జీలు. లెట్స్ ఎంజాయ్ ద బజ్జీ వీడియో ఫ్రెండ్స్. మీరు తప్పకుండా ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న గంట సింబల్ నొక్కండి, నొక్కితే సేపు మారిపోవాలి. నేను మీ ఒంగోలు అబ్బాయిని.